అందరికీ నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్ శిరీష నాగా. ఇవాళ మనం రెండవ రాముల వారి పాట పాడేసుకుందామండి. ఈ పాట రాముడి యొక్క సుందర స్వరూపం గురించి అన్నమాట. నగుమోమో గలవాని నా మనోహరుని జగమేలు సూరుని జానకి వరుని నగుమోమో గలవాని దేవాది దేవుని దివ్య సుందరుని దేవాది దేవుని దివ్య సుందరుని శ్రీవాసుదేవుని సీతా రాఘవుని శ్రీవాసుదేవుని సీతా రాఘవుని రఘుమోమో గలవాని బోధతో పలుమారు పూజించినేనా బోధతో పలుమారు పూజించినేనా రాధింతు శ్రీత్యాగ రాజా సన్నుతుని ఆరాధింతు శ్రీత్యాగ రాజా సన్నుతుని నగుమోమో గలవాని నా మనోహరుని జగమేలు సూరుని జానకి వరుని నగుమోమో గలవాని